సారే జహా సే అచ్చా హిందుస్థాన్ హమారా. మనం ఇప్పుడు ఈ వీడియోలో సింప్లిఫికేషన్ గురించి తెలుసుకుందాం. సింప్లిఫికేషన్ అంటే స్టార్టింగ్ నుంచి బేసిక్ మ్యాథ్స్ నుంచి పూర్తిగా నేర్చుకోవాలనుకున్న వారికి ఈ వీడియో చాలా ఉపయోగపడుద్ది. అండ్ వచ్చేసి మ్యాథ్స్ అంటే భయం ఉన్న వాళ్ళు ఉంటారు చూసారా, వాళ్ళకైతే ఇది సూపర్ వీడియో. ఎందుకంటే ఈ వీడియో నుంచి మీరు ఫాలో అయితే భయం మొత్తం పోద్ది, మ్యాథ్స్ అంటే ఇష్టం పెరుగుద్ది. ఓకే గైస్, మనం వీడియోకి వెళ్ళిపోదాం. దిస్ ఇస్ తేజ బల్రెడ్డి. వెల్కమ్ టు అవర్ ఛానల్ థండర్స్టార్మ్స్ మీడియా. జనరల్గా ఇప్పుడు సింప్లిఫికేషన్లో మినిమం స్టార్టింగ్ సింప్లిఫికేషన్ ఏముంటాయంటే మల్టిప్లికేషన్, డివిజన్, ఎడిషన్ అండ్ సబ్స్ట్రాక్షన్ ఉంటాయి, రైట్? అంటే ఇప్పుడు ఈ నాలుగు మనకి కంప్లీట్గా వచ్చినట్టయితే సింప్లిఫికేషన్ చాలా ఈజీ అయిపోతుంది. నాకు తెలిసి మీ అందరికీ వచ్చి ఉంటాయి, కానీ నేను చెప్పేది ఏంటంటే ట్రిక్స్ చెప్తాను అనమాట. సో ఈ రోజు మన టాపిక్ పార్ట్ 1లో మల్టిప్లికేషన్ మన టాపిక్. మల్టిప్లికేషన్ ఎలా ఈజీగా చేయాలి, ఎలా చేస్తే జస్ట్ సెకండ్స్లో అయిపోతే మనం చూసిన వెంటనే చేసి వచ్చానమాట. ఓకే రైట్. మనం ఫస్ట్ వచ్చేసి స్టార్టింగ్ పార్ట్ కాబట్టి మనం ఈజీ లెవెల్లోనే వెళ్దాం. ఎందుకంటే మనకి మ్యాథ్స్ చేస్తున్నప్పుడు మనకి ఇష్టం పెరగాలి. ఇష్టం పెరగాలంటే మనకి ఏది ఈజీగా వస్తుందో అది నుంచి వెళ్ళిపోతే మనకి ఇంట్రెస్ట్ పెరుగుద్ది. కాబట్టి మనం ఇంట్రెస్ట్ ఈజీగా ఉన్న నుంచి వెళ్దాం. మ్యాథ్స్లో ఈజీ టేబుల్స్ ఏంటంటే 11th టేబుల్ చూద్దాం. అసలు వచ్చేసి మనకి మ్యాథ్స్ ఈజీగా రావాలంటే పర్టికులర్గా మనం చేయాల్సిందల్లా కొన్ని 2 to 12 టేబుల్స్, మినిమం 2 to 12 టేబుల్స్ పక్కా వచ్చి ఉండాలి. అండ్ 15 స్క్వేర్స్ అయితే చాలా బెటరు, 10 క్యూబుల్స్ అయితే ఓకే. మినిమం మ్యాథ్స్ ఏ కాంపిటేటివ్ ఎగ్జామ్స్ కానీ స్కూల్లో కానీ ఎక్కడైనా మీకు మ్యాథ్స్ సంబంధించి పూర్తి పట్టు కావాలంటే మినిమం బేసిక్ వచ్చేసి 2 to 12 టేబుల్స్ పక్కా నేర్చుకోండి. 15 స్క్వేర్స్ వరకు పక్కా నేర్చుకోండి. 10 క్యూబ్స్ వరకు నాట్ మ్యాండేటరీ, కానీ నేర్చుకుంటే బెటర్ చాలా. కాబట్టి ఇవి 3 పక్కా వచ్చి ఉండాలి. ఇవి వచ్చినట్టయితే మీకు ఈజీ అయిపోద్ది. ఇంకా సరే, మనం ఇప్పుడు మనం ఏమనుకున్నాం, మల్టిప్లికేషన్. మన ఫస్ట్ పార్ట్ మల్టిప్లికేషన్ కాబట్టి మల్టిప్లికేషన్ చూద్దాం. 11th టేబుల్లో ఎంత ఈజీగా చేయొచ్చు. జనరల్గా మనం 11th టేబుల్లో 1 to 11, 12 అంతవరకు నేర్చుకుంటాం. చాలామంది 20 వరకు నేర్చుకుంటాం అనుకోండి, అది తెలిసింది. నేర్చుకుంటే బెటరే, కానీ ఇప్పుడు ఏంటంటే చూసినట్టు చెప్పవచ్చు. సపోజ్ ఇప్పుడు మనం ట్రిక్స్ ఫాలో అవుదాం. 22 into 11 ఇది చేయండి. మీరు కూడా చేస్తారు అనుకోండి, నాట్ అట్ ఆల్ ఇట్ ఏ ప్రాబ్లం. 11 2 is 22, 11 2 is 22, 22 plus 2 24. ఎలా చేస్తారు? జస్ట్ ఇది కూడా ఒక 5 to 10 సెకండ్స్లో మీరు చేసవచ్చు స్పీడ్గా. అదే మనం చూసినానే చెప్పేసి ఎలా చేయాలంటే చూసినానే చెప్పేస్తారు. ఇప్పుడు ట్రిక్ చూసే. ఓకే రైట్, చూడండి. 22 into 11 ఉంది కదా, ఇది సమ్. ఈ 2 ఇక్కడ క్యారీ చేసుకోండి, ఈ 2 ఇక్కడ వేసుకోండి. 2 to ఎంత 4 యాడ్ చేస్తాం, అయిపోయింది. సింపుల్. చూసారా? ఇప్పుడు ఎలా ఇంకో ఎగ్జాంపుల్ చూద్దాం. 54 into 11. ఇవేంటంటే 11th టేబుల్లో 12 వరకు ఉంటాయి. 12 వరకు మనం చేసేస్తాం. కానీ ఇవి నేను చెప్పేది ఏంటి, ఇప్పుడు 2 digits చెప్తాను. 2 digit సమ్స్ ఎలా చేయాలి, రైట్? సేమ్ స్ట్రాటజీ. 5 4 5 4 అంతా 9. సో అయిపోయింది. ఇంకో ఎగ్జాంపుల్ చూద్దాం, మీకు సింపుల్గా అర్థం అవడానికి. ఇంకా 52 into 11. మీరు కావాలంటే మీరు మామూలుగా జనరల్ మెథడ్ నుంచి చేయండి. 11 2 is 22, 2 here, 2 క్యారీ, మళ్ళీ 11 5 is 55, 5 plus 1 అలా చేస్తారు. కానీ ఇదేంటంటే సింపుల్, చూసినా చెప్పేసి వితిన్ 3 seconds. 5 2 5 plus 2 7 అయిపోయింది. మళ్ళీ 43. నేను చెప్తాను కదా, 2 digitsతో మల్టిప్లై చేసినంత అప్పుడే. ఎందుకంటే 2 digitsతో మల్టిప్లై చేస్తున్నాం కాబట్టి 2 digitsతో చేసినప్పుడు ఇది వర్కౌట్ అవుద్ది, రైట్? 4 here, 3 here, 4 plus 3 అంతా 7. చూసారా? అండ్ సింపుల్. ఇంకో ఎగ్జాంపుల్ చూద్దాం.
36 into 11. Same here. 3 here. 3 దించేసాం, 6 దించేసాం. 3 + 6 9. ఓవర్ అయిపోయింది. చూసారా అంత సింపుల్. నెక్స్ట్ వచ్చేసి ఈ 2 డిజిట్స్లోనే కొంత వేరియేషన్ ఉంది. మనం ఇందాక ఏం చెప్పాం, 2 డిజిట్స్ నెంబర్స్ని 11తో మల్టిప్లై చేస్తే అలా చేస్తాం. కొన్నిసార్లు ఫార్వర్డ్ క్యారీ చేయాల్సి వస్తుంది. అది ఎలా అంటే 29 into 11 ఇది ఉంది కదా, ఇందాక సేమ్ ప్రాసెస్. 2 here 9 here అయినప్పుడు ఏముంది, 2 + 9 అంతా 11 అవుతుంది కదా. అప్పుడు ఇందాక 2 నెంబర్స్ రాలేదు. ఇందాక ఎలా వచ్చింది, 22 into 11 వస్తే 2 here 2 here 2 + 2 4. ఇది ఏంటంటే సింగిల్ డిజిట్ వచ్చింది కాబట్టి ఇలా ఇస్తాం. ఇక్కడ ఏమైంది, 29 into 11లో 2 ఇక్కడ దించేస్తాం, 9 దించేస్తాం. 2 + 9 అంతా 11 వచ్చింది. 11 అంటే డబుల్ డిజిట్ వచ్చింది. డబుల్ డిజిట్ వచ్చినప్పుడు కూడా ఏం చేయాలి మనం, 1 ఇక్కడ పెట్టేసి 1 క్యారీ ఫార్వర్డ్. అప్పుడు ఏమవుతుంది, ఇక్కడ 1 ఉంది కదా, 2 + 1 3 1 here 9. సో ఆన్సర్ ఇస్ 319. ఇంకో ఎగ్జాంపుల్ చూద్దాం, మీకు ఈజీగా అర్థమవుతుంది. వచ్చేసి 55 into 11 అనుకుందాం సపోజ్. 5 ఇక్కడ 5 ఇక్కడ 5 + 5 అంతా 5 + 5 10. 0 ఇక్కడ పెడతాం, 1 క్యారీ ఫార్వర్డ్. 1 + 5 6 0 5. ఇది ఆన్సర్. అర్థమైంది అనుకుంటా. ఇంకో ఎగ్జాంపుల్ చూద్దాం. 98 into 11 అనుకుందాం సపోజ్. 9 ఇక్కడ దించాం, 8 ఇక్కడ పెట్టాం. 9 + 8 అంతా 17 రైట్. 7 ఇక్కడ 1 క్యారీ ఫార్వర్డ్. 9 + 1 10 7 8. చూసారు అంత సింపుల్. ఇలాగ అయిపోద్ది అనమాట. సరే ఇంకో ఎగ్జాంపుల్ చూద్దాం. 67 into 11 ఉంది. ఇది కూడా అంతే. 6 దించాం, 7 దించాం. 6 + 7 అంతా 13. 3 ఇక్కడ 1 క్యారీ ఫార్వర్డ్. 6 + 1 అంతా 7 3 7. చూసారు కదా, ఇలా చేసుకుంటూ వెళ్తే మనకి ఈ 11th టేబుల్ అనేది ఎంత పెద్దదన్నా మనకి 2 డిజిట్కి సంబంధించి ఈ ముందు బేసిక్స్ ఇవి వచ్చేస్తే ఇంకా మీకు ఏం సమ్స్ ఆల్జీబ్రాలో కానీ సింప్లిఫికేషన్స్ కానీ మెయిన్ సింప్లిఫికేషన్స్లో ఈ సమ్ కంపల్సరీగా ఉంటాయండి. ఏంటి సింప్లిఫికేషన్ చేస్తున్నప్పుడు మనకు టైం టేకింగ్, ఇలాంటి మల్టిప్లికేషన్స్ వచ్చినప్పుడు చాలా టైం టేకింగ్ అయిపోతుంది. ఇప్పుడు నేను ఈజీగా ఉంటుందని చెప్పేసి 11th టేబుల్తో స్టార్ట్ చేశాను. నేను ఇంకా 2 టేబుల్ నుంచి నేను 20 టేబుల్ వరకు ఏ టేబుల్తో అయినా సరే నేను మీకు అన్ని టిప్స్ చెప్తాను. మీరు ఏం కంగారు పడుతుంది, సరేనా. ఇంకో ఎగ్జాంపుల్ చూద్దాం. 84 into 11 ఉంది. సరే ఇది మీరు చేయండి, వీడియో పాజ్ చేసి చేయండి, మీకు ఆల్మోస్ట్ వచ్చేసినట్టే. కానీ ఇప్పుడు నేను చేసి చూపిస్తాను. 8 దించాం, ఎగ్జాక్ట్గా 4 ఇక్కడ దించేసాం. 8 + 4 అంతా 12. 12 అంటే 2 డిజిట్స్ కాబట్టి 2 ఇక్కడ పెట్టాం, 1 ఇక్కడ పెట్టాం. 1 క్యారీ ఫార్వర్డ్ అయింది. 8 + 1 ఎంతైంది, 9 2 4. ఓకే, చూసారా అంత సింపుల్. ఇలా ఇప్పుడు ఎప్పటివరకు నేను చేసింది ఏంటి, 2 డిజిట్స్ వరకు. అలాగే 11th టేబుల్లో 2 డిజిట్స్కి అయితే ఇలా ఫాలో అయ్యాం. చూసారా అంత సింపుల్. నెక్స్ట్ వచ్చేసి ఇప్పుడు ఏ నెంబర్ అయినా 11th టేబుల్కి వచ్చేసి ఏ నెంబర్తో అయినా ఎలా చేయొచ్చు అనమాట. అంటే ఇప్పటివరకు మనం 2 డిజిట్స్తోనే చేసాం, కానీ ఇప్పుడు ఇంకా ఏ నెంబర్ అయినా చేద్దాం. అంటే ఎన్ని నెంబర్స్ ఉన్న నెంబర్ ఆఫ్ డిజిట్స్తో చేయొచ్చు అనమాట. ఆ ట్రిక్ ఎలా అంటే చూడండి. సపోజ్ ఏ నెంబర్ 2 3 2 6 అనుకుందాం. 2 3 2 6 into 11. ఇవి 1 2 3 4 డిజిట్స్ నెంబర్. మీరు ఏ నెంబర్ తీసుకోండి, ఈ 4 డిజిట్స్ నెంబర్ ఉన్నాయి కాబట్టి ఇది ఎలా చేయాలంటే సేమ్ ఇందాక ప్రాసెస్ 11th టేబుల్తో 2 ఉంది. ఈ స్టార్టింగ్ డిజిట్ అండ్ ఎండింగ్ డిజిట్ యాక్టివ్ చేసేయండి. ఇందాక 2 డిజిట్స్ ఉంది, కాకపోతే ఇప్పుడు 4 డిజిట్స్ ఉన్నాయి. నెంబర్ ఆఫ్ డిజిట్స్ ఎన్ని డిజిట్స్ అయినా ఉండొచ్చు. 2 ఉంది, 2 దించేసాం. 6 ఉంది, 6 దించేసాం. ఇప్పుడు ఏం చేయాలంటే ఇవి యాడ్ చేసుకుంటూ వెళ్ళాలి. 2 + 3 5, 3 + 2 5, 2 + 6 8 వచ్చేసాను. అర్థమైంది కదా. అదే మీరు మల్టిప్లై చేసుకుంటే వెళ్ళాలంటే మళ్ళీ ఏం చేస్తారు, 11 6 66 6 here 6 క్యారీ ఫార్వర్డ్, 11 2 22 20 + 2 22 + 6 అలా చేసుకుంటూ వెళ్తే మీకు చాలా టైం పట్టేస్తుంది. కాబట్టి మీరు ఎలా చేయడం వల్ల ఏంటంటే మీకు చాలా టైం సేవ్ అవుతుంది. యూ గాట్ ద బెస్ట్ రిజల్ట్స్ ఇన్ యువర్ ఎగ్జామ్. మీకు చాలా టైం సేవ్ అవుతుంది, మీకు చాలా టైం రిడ్యూస్ చేసిన వాళ్ళు అవుతారు.
అలాగే ఇంకో ఎగ్జాంపుల్ చూసుకుందాం. ఏం తీసుకుందాం, ఏదో తీసుకుందామండి. 5 2 1 3 అనుకుందాం ఇంటూ 11. ఇది మీరు చేయండి, వీడియో యూజ్ చేసి చేయండి. 11th టేబుల్తో మీరు మీ పాత మోడల్తో చేసి ఎంత టైం పడుతుంది? అట్లీస్ట్ 1 to 1.30 seconds టైం పడుతుంది కదా. ఇది సేమ్ ఇందాక ప్రాసెస్లో మనం చేసి ఎంత సింపుల్ అయిపోద్దో ఇప్పుడు చూద్దాం. సేమ్ మీరు స్టార్టింగ్ డిజిట్ ఇక్కడ అండ్ ఎండింగ్ డిజిట్ కూడా ఇవి మారు. 11th టేబుల్స్ స్టార్టింగ్ డిజిట్ ఎండింగ్ డిజిట్ మారు. సో ఇందాకలాగే యాడ్ చేసుకుంటూ వెళ్ళిపోదాం. 5 + 2 ఎంత? 7 కదా. 7 2 + 1 3 1 + 3 4 వచ్చేసింది ఆన్సర్. చూసారు కదా 11th టేబుల్ ఎంత ఈజీగా అయిపోతాయి. సరే ఇంకో ఎగ్జాంపుల్ చూద్దాం. 3 4 లేదా నాకు నచ్చినవన్నీ రాసేస్తున్నాను. ఏది ఉంది ఇంటూ 11. సేమ్ ఇది మీరు చేయండి, వీడియో పోస్ట్ చేసి. నేనైతే ఇప్పుడు చేస్తున్నాను. స్టార్టింగ్ డిజిట్ ఎండింగ్ డిజిట్ యాజ్ ఇట్ ఈజ్ వేసేసుకుందాం. 3 ఇక్కడ ఉంది కదా, 3 వేసేసాం. 2 ఉంది, 2 వేసాం. 11th టేబుల్లో ఎండింగ్ డిజిట్ స్టార్టింగ్ డిజిట్ మారవు. మ్యాక్సిమం స్టార్టింగ్ డిజిట్ మారొచ్చు కానీ ఎండింగ్ డిజిట్ మాత్రం మారదు. స్టార్టింగ్ డిజిట్ 3 వేసాం, ఎండింగ్ డిజిట్ 2 వేసాం. ఇప్పుడు సేమ్ యాడింగ్ ప్రాసెస్. 3 + 4 7 4 + 5 9 5 + 4 9 4 + 2 6 వచ్చేసింది ఆన్సర్. చూసారా, విత్ ఇన్ సెకండ్స్. నేనైతే ఇప్పుడు మీకు అర్థం అవడం కోసం నేను పెన్ పెట్టి చేస్తాను కాబట్టి, లేదంటే చాలా ఈజీగా అయిపోద్ది. చూసినా చెప్పి. అలాగే ఇప్పుడు ఇందాక మోడల్ చూద్దాం. ఇప్పుడు మీరు నెంబర్ ఆఫ్ డిజిట్స్లోని చూసారు కదా, అలాగే ఇప్పుడు నెంబర్ ఆఫ్ డిజిట్స్లోని డబల్ డిజిట్స్ వస్తే ఎలా ఉంటాయో చూద్దాం. కానీ ఇప్పుడు నేను చెప్పబోయేది చాలా ఇంపార్టెంట్, తప్పకుండా ఫాలో అవ్వండి. ఇవి 11th టేబుల్స్లోనే 5 3 8 1 ఇంటూ 11 ఉందనుకుందాం. ఇందులోనే సేమ్ ఇందాక చేద్దాం. 5 దించేసాం, 1 ఇక్కడ కూడా పెట్టేసాం. 5 + 3 ఎంత? 8. 3 + 8 ఎంత? 8 9 10 11. రైట్. 11 అంటే మనకి ఇక్కడ ఎంత వచ్చింది? డబల్ డిజిట్ వచ్చింది. డబల్ డిజిట్ వచ్చినప్పుడు ఏం చేయాలి? ఇందాక మనం స్టార్టింగ్ పార్ట్లో చూసాం కదా, 1 ఇక్కడ 1 క్యారీ ఫార్వర్డ్. 8 + 1 9. రైట్. ఇప్పుడు 1 యాడ్ చేయాలి. 5 8 + 1 9 1 హియర్ 9 1 వచ్చేసింది. చూసారా ఆన్సర్లో? ఓకే, మనం ఇంకో ఎగ్జాంపుల్ చూద్దాం, మీకు ఇంకా ఈజీ ఉంటుంది. 6 4 3 2 ఇంటూ 11 ఈ ఎగ్జాంపుల్ చూద్దాం. ఏం చేయాలి? మనం స్టార్టింగ్ డిజిట్ ఎండింగ్ డిజిట్ యాజ్ ఇట్ ఈజ్ వేసేసుకోవాలి. 6 హియర్ 2 రైట్. యాడ్ చేసుకుంటూ వెళ్ళిపోదాం. 6 + 4 అంతా 10. 10 అంటే డబుల్ డిజిట్ వచ్చింది. 0 హియర్ 1 క్యారీ ఫార్వర్డ్ చేసుకున్నాం. 4 + 3 7. 3 + 2 5. ఇప్పుడు 1 ఉంది కదా, ఇది యాడ్ చేద్దాం. 6 + 1 అంతా 7. 0 7 5 2. దిస్ ఇస్ ద ఆన్సర్. చూసారు కదా. సరే ఇంకో ఎగ్జాంపుల్ చూద్దాం. 5 3 8 1 ఉంది అనుకుందాం ఇంటూ 11. సేమ్ స్టార్టింగ్ డిజిట్స్ ఎండింగ్ డిజిట్. స్టార్టింగ్ డిజిట్ 5 ఎండింగ్ డిజిట్ 1 యాడ్ చేసుకుంటూ పోదాం. 5 + 3 ఎంత? 8 కదా, 8 వేసి. 3 + 8 11 డబుల్ డిజిట్ వచ్చింది. 1 హియర్ 1 క్యారీ ఫార్వర్డ్. 8 + 1 9. ఇప్పుడు దీన్ని యాడ్ చేసుకుంటూ వెళ్ళిపోదాం. 5 8 + 1 9 1 హియర్ 9 హియర్ 1. చూసారు కదా ప్రాసెస్. మీరు ఇప్పుడు ఈ ప్రాసెస్ ద్వారా వెళ్ళిపోయినట్టయితే మీకు ఈజీ అయిపోద్ది. సమ్స్ వచ్చేసి మీకు చెప్పాను కదా, ఎంత టైం రెడ్యూస్ అవుతుందంటే మీరు నమ్మరు. ఎందుకంటే ఇవి ఇప్పుడు మీకు ఎక్స్ప్లెయిన్ చేస్తున్నాను కాబట్టి నేను మీకు ఇంత టైం పట్టింది. మీరు ఈ వీడియో చూసిన తర్వాత మీరు కొంత ప్రాక్టీస్ చేయండి. ఒక 20 minutes కూడా అవసరం లేదు, ఒక 10 minutes మీరు ప్రాక్టీస్ చేయండి. ఎంత ఈజీగా అయిపోద్ది అంటే అంత ఈజీగా అయిపోద్ది. ఇది స్కూల్ ఏజ్ నుంచి కాంపిటేటివ్ ఎగ్జామ్స్ ప్రిపేర్ అయ్యే వాళ్ళకి కూడా ఇది చాలా యూజ్ అవుతుంది. ఎందుకంటే మనం ఏదైనా ఆల్జీబ్రాలో కానీ సెట్స్లో కానీ
సింప్లిఫికేషన్స్లో కానీ ఎప్పుడైనా ఈ మల్టిప్లికేషన్ చేయాల్సి వస్తే మీరు మన పాత మోడల్లో చేసుకుంటూ వెళ్ళిపోతే చాలా చాలా టైం వేస్ట్ అయిపోతుంది. ఈవెన్ 2 to 3 minutes కూడా ఎక్కువ అయిపోతుంది, ఎందుకంటే పెద్ద పెద్ద డిజిట్స్తో మనం చేయాల్సి వస్తే. కాబట్టి మీకు అందరికీ అర్థమైంది అనుకుంటాను. నేను చెప్పిన ట్రిక్స్ మీరు పక్కాగా పాటించండి. మీరు మ్యాథ్స్లో ఇంకా వచ్చేసి వీడియో ఈ సింప్లిఫికేషన్ ట్రిక్స్లోనే 30 to 40 వీడియోస్ చేయబోతున్నాం. ప్రతి టేబుల్ అండ్ మల్టిప్లికేషన్, డివిజన్, ఎడిషన్ అండ్ సబ్ట్రాక్షన్ అండ్ డిజిట్స్లో అండ్ ఇంకా డెసిమల్స్కి సంబంధించి, ఫ్రాక్షన్స్కి సంబంధించి ప్రతి దానికి ప్రతి చాప్టర్లోనే ఉపయోగపడే టిప్స్ అండ్ ట్రిక్స్ అండ్ సింప్లిఫికేషన్ సంబంధించి ఎలాంటి ట్రిక్స్ అయినా సరే మేము మీకు చెప్పబోతున్నాం. మీరు దయచేసి మీరు మా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి అండ్ ఈ గంట సింబల్ని ప్రెస్ చేయడం వల్ల మేము ఎప్పుడు ఈ సింప్లిఫికేషన్ సంబంధించి లేదా టెక్ వీడియోస్ పెట్టినా సరే మీకు వెంటనే నోటిఫికేషన్ అందుతాయి. థ్యాంక్ యూ ఫర్ వాచింగ్. దిస్ ఈస్ తేజాపల్ రెడ్డి.